알레르기 비염은 코에 있는 점막이 꽃가루, 진먼지 진드기, 동물 털 등 특정 물질에 과민 반응을 일으켜 생기는 질환인데요. 알레르기 비염의 주요 증상으로는 맑은 콧물이 흐르거나 재채기가 나오고 코막힘 증상이 나타납니다. 또한 코뿐만 아니라 목 주변의 가려움증, 두통, 후각 저하 등의 이상 반응이 나타나기도 합니다. 알레르기 검사하신 결과인데요. 여기 보니까 꽃가루 알러지가 있으세요. 이 꽃가루 알러지는 우리가 보통 말하는 그 예쁜 꽃가루가 아니고요. 그 식물의 씨앗을 꽃가루라 하거든요. 근데 보니까 꽃가루는 주로 나무 꽃가루가 있고 풀꽃가루가 있는데 환자분은 나무 꽃가루 알러지가 있으세요. 산에 가야지 있는 걸 오해를 하시는데 그게 아니고요. 이 서울에 있는 가로수 그런데 꽃가루가 봄에 많이 날리거든요. 3월이나 4월 되시면 꽃가루 알러지가 있으시기 때문에 마스크를 꼭 쓰고 다니셔야 되고요. 알레르기 비염은 천식과 동반되는 경우가 아주 흔합니다. 비염과 천식을 한 가지로 보는 견해가 많습니다. 비염은 비강에 생기는 거고 천식은 조금 내려가서 기관지에 생기는 거죠. 비염을 포함해서 알레르기 질환의 치료는 크게 세 가지 방향으로 접근을 합니다. 첫째가 뭐니 해도 치료의 기본은 환경관리입니다. 예를 들어 진먼지 알레르기가 있는 분은 침구류를 자주 세탁하고 꽃가루 알레르기가 있는 분은 환절기에 외출 시 꼭 마스크를 쓰시고 집, 창문은 오래 열지 않으셔야 합니다. 둘째가 약물 치료입니다. 약물 치료로 알레르기 체질이 바뀌어 완치되는 것은 아니지만 알레르기 염증을 치료함으로써 증상을 없게 하여 삶의 질을 향상시킬 수 있고 축농증, 중이염, 비강, 폴 같은 합병증을 예방해야 합니다. 세 번째가 알레르기 면역 치료입니다. 어떻게 보면 지금까지 개발된 치료 중 가장 근본적인 치료라 할 수 있습니다. 알레르기 면역 치료란 알레르기 원인 물질을 소량씩 몸에 투입하여 탈감작을 유도해서 체질을 바꾸는 치료입니다. 몸에 투여하는 방법으로 피부에 주사하는 방법, 혀 밑에 떨어뜨려 구강 점막을 통해 흡수되도록 하는 설화요법, 알약처럼 입으로 복용하여 위장관을 통해 흡수되도록 하는 경구요법 등 다양합니다. 치료는 약 3 내지 5년 정도로 다소 긴 기간이 필요합니다만 효과가 우수하고 부작용이 없습니다. 그러나 모든 알레르기 질환에 모두 효과가 있는 것은 아니어서 알레르기 전문의와 상담 후 결정하시면 됩니다.